안녕하세요, 우드몬스터입니다. 오늘 만들어볼 소품은 차밍 드라이기 홀더인데요. 보시면은 이렇게 원형이 뚫려있는 선반이 있습니다. 이 안으로 드라이기가 들어가는 거겠죠. 먼저 가조립을 한번 해보면은 이제 T자고리를 활용해서 벽에 걸 수 있는 간단한 형태의 소품입니다. 자, 그러면 제작을 해보겠습니다. 먼저 본드를 발라주시고, 뒷판을 제가 실수로 본드를 여기까지 발라버렸네요. 반대편도 자, 이제 피스를 옆면에 박아줍니다. 자, 이제 여기에 T자고리를 달면 T자고리 드릴로 홈을 내주고, 이제 마무리로 자, 이렇게 하면 차밍 드라이기 홀더 완성입니다. 저희는 뭐 드라이기가 없기 때문에 드릴을 대신해서 한번 이런 식으로 걸어서 사용할 수가 있겠죠. 네, 지금까지 우드몬스터였습니다. 감사합니다.